lihat ya, dia pedang ngojeng itu. Udah bang. Iya. Pai hoje que desse isso. Sana. Bagaimana gari? Ini problem tu saya mana? Kau kahli kan amis ni ki? Bekoi amis. Hospitaler rasa tu je, he tu tu as. Macam mana?
আছে আছে এতিয়া গুজৰিলে চিঞৰিলে যে তাত চিঞৰিছে টিকাটোত কিবা এটা সোমাই থকা নিচিনা দেখা পাইছো সিগনেল মাই গেছে সিহঁতক আমি এটা কাম কৰো নি ইপাৰ হৈ পেলাই এইফালে ঘূৰি পেলাই মই হেৰি কৰো নি ওয়াইল্ডিং মোবাইল ওলাইছে।